ఏం జరుగుతుందా బయట తెలిసిన వాసే చెప్తూ ఉంటాను. అనుకోకుండా అక్కడ సర్వంలో ఎదుర్కొనేది నేను ఒక ఎక్సెప్ట్ ప్రసంగించాల్సి వచ్చింది. ఈశావాస్యం సర్వం ఆ ఆర్గనైజర్ నా దగ్గరికి వచ్చి ఆర్గనైజర్ చెప్పాడు అధ్యక్షుడు నాకు అక్కడ రైల్వే ఖర్చులకు నా సంభావన ఇవ్వాల్సింది ఆయన. ఆయన నా దగ్గరికి వచ్చి అవును ఈ వచ్చిన జనంలో ప్రేమత్తు లేకుండా పోయి కొంచెం భయాన్ని చెప్పండి కదా అని కోరుకున్నాడు. అంటే నేనున్నాను ఏమన్నా నా కాపు ఈశావాస్యంలో సంబంధంగా మరియు మీ భయాన్ని చెప్పకపోతున్నా మీదేమవుతుంది కాపుకి ఏంటని అంటే ఈశావాస్యంగానయ్యా ఉపనిషత్తున్నా మా గతాల్లో భయాన్ని చెప్పారు కదా అని చెప్పుకున్నాడు. ఏదైనా గతాల్లో భయాన్ని చెప్పారని మీతో చెప్పారంటే నా అప్రోచ్ చేస్తే ద్వైతం అప్రోచ్
έχεις να φέρει κάτι. Κάνα άλλο, δεν το έκανα να φέρεις και σκούτσο μόνο. Δεν ήταν ο νάμος μόνο με τον κουτά, δεν ήταν ο νάμος μόνο με τον κουτά. Μα λέω και ήταν και σαν την κύριο σκιά. Αλλά εγώ παχάρι μου που ήταν και σαν την ατζιά μου γιατί πρέπει να φέρει και παχάρι και σαν την κύριο σκιά. Τα έπρεπε. Μα λέω και ήταν και σαν την κύριο σκιά. Ο πάνω το κέντα τσαρώνω, δεν γίνεται με λέει πως θα κάνει τσαρώνω. Κάνε αλλά αυτή είναι σκοά. Του πω εγώ, μάνα γίνεται, μάνα είναι ένα χωτέρα, δεν είναι τσαρώνω, δεν είναι πολύ. Κόκο με το σύνος ρέω με το τάδε. Ο κόντσο αρκό με αυτό το λόγο, δεν κάνει με μάνας που να σε ουσί του λέει ουλά, του μάρτε το λόγο. Του πω εγώ, μάνα χωτέρα, εγώ, fragmentation, αν είναι το πρόβλημα, μάνα σε κάτι τίτο. Fragmentation, είναι μου κάνει με τώρα, μου κάνει με τι. Φραγμέντο σε ένα πράγμα. Αντί πέτα με τι, δεν το πουτί η ενότητα, δεν το πρόβλημα. Γιατί η ακόμη πρόβλημα ότι. Εγώ το σκάφι με τώρα τώρα λέει, ναι λέω, πράγμα μου τα λέω, καλά να τα πω, να χάνω πράγμα, να χάνω να τα πω. Που μάνα βάλει, αν τα πόλα από το μοκά λέει. Ο καμοκά πράγμα, ναι λέω, ο μοκά πράγμα. Αλλά μου το καλό, ναι λέω, ο καμοκά το τσελούνα. Δεν φραγμεντέσαι μετά. Η φραγμεντέσαι να κάνω το λέω τσουτού του τα. Τσουτού έχουν το τσουπού μήνω λόγω του. Τσουτού μόνο σε κόμμα. Μόνο σε λαμβούν να μην σε κοιό που δεν μου αλλάχει για λόγω. Μόνο σε λαμβούν να μην μπορά. Μην σε κοιό, αλλά μην έχει το λόγω. Ας είναι το λόγω αλλά λόγω τα λόγω. Τσουλί είναι το λόγω αλλά λόγω. Αυτό είναι να πάει τα πρέπει. Καλά και λίγο τσουτού έχουν φραγμεντέσαι. Φραγμεντέσαι μόνο από το λόγω. Σε δηλαδή τον λόγο που έχουν πέσει. Όταν αυτά δεν παλιά γίνεται. Όταν βάλτε σε ένα φίλο, αλλά παλιά δεν λένε, λέει, βάλτε σε ένα έτσι σαν όταν έπρεπε. Βάλτε σε ένα κορκό, λόγω που έχουν πέσει. Δεν γιατί, λάμ παλιά, λόγω που έχουν πέσει. Πρέπει να πέσει. Υπότιτε, παλιά δεν λάμ παλιά δεν έχουν τον λόγο, δεν το κρούσε. Αν σε καλά το λόγο, μη σε φιλουτικό. Όλες αυτές που πρέπει να το παιδιά δεν έχουν τον λόγο να το πανάγω, όταν πρέπει να το πανάγω. Κάνε μου τους τούτους, που παλιά δεν λέω να λέω και το πέντε να από να μπορούμε να δράσει ήρωτα, από να μην ψήσει ο παιδιό του. Είναι τα μία μακάρα σχόλια, αλλά θα βάλω να μπορούμε να ψήσει ο παιδιό του. Κάποτε, fragmentation, a centralized fragmentation, and then πάβανα άκουμα καλά, μοκτώνα μοκτώνα, εγώ είναι τέτοιο, πάβανα άκουμα καλά. Δεν πράγμανο, δεν πράγμανο, δεν πράγμανο, क्षत्रंतम पदा लोकत्रात्मन क्षत्रं दबी फ्रैगमेंटरी थिंकिंग अंत मुक्ल मुक्ल आलोचित लक्षण अभी इनसेक्यूरिटी की भया की मूल कारण तरह एपड़े ने मुखलो मुख फ्रैगमेंट ఖండితమైన ఉంటాడు ఖండితమైన భావన కలవాడు కొత్త కొత్త ఖండితాలను సృష్టిస్తూ ఉంటాడు. క్యాస్ట్ అంటాడు ఒక ఖండితం ఒక ముక్క నేను పెట్టుకుంటాడు అక్కడి నుంచి క్రీడ్ అని ఇంకో ముక్క పెడతాడు రేస్ అని మరో ముక్క పెడతాడు రిలీజియన్ అని ఇంకో ముక్క పెడతాడు రీజియన్ పంజాబీ ముక్క రాసేది మరో ముక్క పెడతాడు లాంగ్వేజ్ లాంగ్వేజ్ అని ఇంకో ముక్క పెడతాడు నేను తెలుగు వాళ్ళు నేను ఇంకో హిందీలో పెడతాడు అని మరో మొక్క పెడతాడు. సో వీడు ఈ ఫ్రాగ్మెంటెడ్ వెర్షన్ ఈ క్రియేట్స్ మోర్ ఫ్రాగ్మెంట్స్ ఎందుకంటే వాడు థింకింగ్ ఫ్రాగ్మెంటరీలో మీరు అనొచ్చు జ్ఞానం ఎలా ఉంటాడు జ్ఞానం యొక్క థింకింగ్ ఫ్రాగ్మెంటేషన్ ఉండదు సార్ నో ఫ్రాగ్మెంట్ దేర్ ఇస్ నో ఫ్రాగ్మెంట్ జ్ఞానం మీద మొత్తం మా పాఠకంలో ఉన్న వాళ్ళందరినీ గౌరవం చూపుతూ ఉంటాడు అంటే అవన్నీ ఏమో ఫ్రాగ్మెంటరీ ఆ లెన్స్ వచ్చు ఇంకో వీడు మన మన క్యాస్ట్ వాళ్ళు వీడు ఇంకో క్యాస్ట్ వాళ్ళు అనే ఆలోచన అసలు ఆ థాట్ జ్ఞాన యొక్క వైద్యులకు అనే రాదు సర్వాత్మభావంలో ఉంటారు జ్ఞాని అంచేతనే జ్ఞానికి క్యాస్ట్ బేస్డ్ కాన్ఫ్లిక్ట్ ఉండదు క్రీడ్ బేస్ రిలీజియన్ రిలీజియన్ బేస్డ్ కాన్ఫ్లిక్ట్ జ్ఞానికి ఉండదు మీకు రిలీజియస్ ఐడెంటిటీ ఉంటే అనుకుంటున్నాను చూసినా వీడు మన రిలీజియన్ వాళ్ళు చుట్టుపక్కల ఉంటే మనకు కంఫర్ట్ ఉంటుంది
이따가 LG는 오는데 안 가는 동안 인식률이 없죠. 에, 나한테 LG에서 인식률이 뛰어오고, 만약 LG에는 왜, 브라마가 붙은다. LG에는 브라마가 버린다. 한국이 죽을까? Imagination. Imagination like that. 이건 롤드웨어를 쳐. You want to go to the sea people. Is there anything called LG에는 LG? No. 다르게. 제가 보는데 로드 다운에도 가스트도 있더라고 아 무슨 말을 하는 건지 모르겠어요. 예, 아마도 로드 안 탄다 왜 그런 거지? 다시는 다음에 왜 그런 거야? 어떻게 그런 거야? 마찬가지로 마찬가지로 렌틱 분들로 말 좀 잡아 렌지에는 프로마토로 이제 아주 들어오고 do you find it anywhere? You don't find it unless a blaster will a 포토그램을 찍어라. 아, 컨디션은 그대로 주시는데, 나는 여기에는 트랙터가 없는 것 같다. 무슨? Fragmentary thinking leads to psychological insecurity. 냐니 어떤 락션이었는데, 바이오가 냐니, 이런데 냐니 어떤 thinking으로 fragmentation.
ఇప్పుడు మొన్న మార్కెట్కి వెళ్ళారనుకోండి, ఎందుకంటే నాలుగు క్షత్రియులు వైశ్యులు అని వెళ్తారు. ఆ వంకాయలో చమకాయ కొడుతా వీళ్ళు చూస్తున్నాడు, వీళ్ళు వీళ్ళ దగ్గర పొమలా లాగిద్దామని వాళ్ళు చూస్తుంది, అంతే కనబడుతుంది తప్ప అక్కడ రామాయణ క్షత్రియులు ఏముండే, అక్కడ హిందువులు ముస్లింలు ఎవరో ఉన్నాయంట, ఏముండవు. కానీ మీరు ఆ అర్థం పెట్టి చూశారనుకోండి, ఈ మోడ మార్కెట్లో ఈ కూరగాయ పండుగ వల్ల ఈ వచ్చిన హిందువులు బాగా ఎక్కువైపోయారు, ముస్లింలు తగ్గిపోయారు. లేకపోతే కొన్ని రివర్స్ వేసుకోవాలి, మన అలా చూస్తున్నారు. అది ఆ కలర్ గ్లాస్ చూసారా, దాంట్లో చూసినప్పుడు అలా అనిపిస్తుంది. మరి ఇవన్నీ చాలా అర్థం పాయింట్స్ ఇవన్నీ నేను ధైర్యం చేసి చెప్పేస్తున్నా, మౌన చేయడం ఎవరు చెప్పాలి, అలాగే తెగించుకోవడం చెప్పాల్సిన మాట. కాబట్టి మీరు సమాజాన్ని, మానవ సముదాయాన్ని అలా ముఖం ముఖంగా చూడడం మానేసి సర్వాత్మ భావంతో మీరు చూడడానికి అభ్యాసం చేసినట్లయితే, క్యాస్ట్ క్రీడ్ రేస్ రిలిజియన్ వీటన్నిటికీ అతీతంగా మానవ మాతృడు, మానవ మాతృడు అందరూ సమానం. హ్యూమన్ బీయింగ్ అంట, హ్యూమన్ బీయింగ్ నాకు బాగా నచ్చిన ఎక్స్ప్రెషన్. వాడు బీయింగ్ సద్రూపుడు, దట్టు హ్యూమన్, అది కూడా ఒక కండిషన్ ఉంటే. బట్ ఫస్ట్ హ్యూమన్ బీయింగ్, మహాత్ముడు అనేవాడు తన ఎందు నేను మానవుడను, మనుష్యుడను, ఇంకా ఏది కాదు నేను మనుష్యుడను, ఎవ్రీథింగ్ ఎల్స్ ఈజ్ ఎ ఫ్రాగ్మెంటేషన్, ప్రతిదీ కూడా ఒక అధ్యాపకము. వస్తుత యథార్థంగా నేను మనిషి, హ్యూమన్ బీయింగ్ అంత మాత్రము. ఆ సర్వాత్మభావానికి అది మెట్టు, ఆ మెట్టు దగ్గరికి వచ్చిన వాడికి మాత్రమే వేదాంతాన్ని అధ్యయనం చేసే అధికారం ఉంటుంది అన్నాడు. నేను బ్రాహ్మణుడను, నేను క్షత్రియుడను అని అనుకున్నంత వరకు వాడు ఏదో కర్మలు చేసుకుంటున్న యోగ్యం అవుతాడే తప్ప ఆత్మస్వరూపాన్ని తెలుసుకుంది యోగ్యం కాదు. ఆ ఫ్రాగ్మెంటరీ థింకింగ్ నుంచి బయటకు వచ్చిన వాడు మాత్రమే ఆత్మస్వరూపాన్ని తెలుసుకోగలుగుతాడు. కాబట్టి మీరు ఆ ఫ్రాగ్మెంటరీ థింకింగ్ నుంచి ఎప్పుడైతే బయటకు వచ్చేస్తారో మీ మనస్సులో ఉన్నటువంటి సైకలాజికల్ ఇన్సెక్యూరిటీ బాగా తగ్గిపోతుంది. ఎందుకంటే ఆ ఇన్సెక్యూరిటీ అంతా కూడా ద్వితీయ భయం కలుగుతుంది, ఆ ఫ్రాగ్మెంటరీ థింకింగ్ నుంచే వచ్చినది. తర్వాత ఈ ఇన్సెక్యూరిటీ భయం అనేది ఎలా వస్తుందంటే, నేను ఒక వర్గములకు చెందిన వాడను, సెన్స్ ఆఫ్ బిలాంగింగ్ అంట, నేను ఈ వర్గానికి చెందిన వాడను అని మీరు ఎప్పుడైతే ఒక వర్గ భావంలో జీవిస్తూ ఉన్నారో మీరు ఇన్సెక్యూర్ అయిపోతారు. అసలు మీరు వర్గ భావన ఎదుర్కొంటున్నాడో తెలిసిన ఇన్సెక్యూరిటీని తగ్గించుకోవడానికి వర్గ భావన పెట్టుకుంటాడు. నేను నా వాళ్ళందరితో కలిసి ఉంటే నాకు సెక్యూరిటీ ఉంటుందేమో అనుకుంటాడు. అనుకునే ఒక వర్గానికి ఒక ఆర్గనైజేషన్స్, ఇప్పుడు డాక్టర్స్ అందరం రాకపోయి డాక్టర్స్ అందరం కలిసి డాక్టర్స్ అసోసియేషన్ ఆలోచిస్తున్నాం. ఎందుకని ఇన్సెక్యూరిటీ, అమెరికాలో మాల్ ప్రాక్టీస్ ఇన్సూరెన్స్ అమెరికాలో అంటే అర్థం ఏంటి, డాక్టర్ కనుక సరైన వైద్యం చేయకుండా తప్పు వైద్యం చేసినట్లయితే ఆ పేషెంట్ మీ మీద కేసు వేస్తుంది, ఆ కేసు వేసినట్లు అలాంటి కేసు పడినట్లయితే దాని గురించి డబ్బు కట్టాల్సి ఉంటుంది, ఆ డబ్బు ఇన్సూరెన్స్ పడిస్తుంది. నేను డాక్టర్స్ అసోసియేషన్లో మెంబర్ అవుతాడు. ఎందుకని ఎవరైనా పేషెంట్కి సరైన ట్రీట్మెంట్ అవ్వడం వాళ్ళు అవార్డు చేసినట్లయితే వాళ్ళైనా అవార్డు చేయడం మనం అవార్డు చేయగలుగుతాం, మన అసోసియేషన్ వాళ్ళు వచ్చి అవార్డు చేయొచ్చు. యూనియనైజేషన్, యూనియన్ గురించి యూనియన్ పెడతాడు, యూనియన్ పెట్టేటంటే దాని అర్థం ఎందుకంటే ఆ సెన్స్ ఆఫ్ బిలాంగింగ్, మేము యూనియన్కి చెందిన వాళ్ళము అంటే ఎందుకనమాట, మేనేజ్మెంట్తో దెబ్బలాడడానికి అవకాశం ఉంది. ఈ మేనేజ్మెంట్ వాళ్ళందరూ వచ్చి యూనియన్ పెట్టుకుంటారు, ప్రైవేట్ బస్ ఆపరేటర్స్ యూనియన్ ఉంది, కొత్తగా వచ్చింది ఇంత ఉద్యోగంలో. ఎందుకంటే ప్రభుత్వంలోనే ప్రైవేట్ బస్సు ఉంది, కొంత హెరాస్ చేస్తున్నారు, కాబట్టి ఇలా హెరాస్ చేస్తారు, మేము డబ్బులు తీసుకుంటున్నాము, ఛానల్స్ ఉంటే మమ్మల్ని కూడా హెరాస్ చేస్తున్నారు. ప్రైవేట్ బస్ ఆపరేటర్స్ యూనియన్ ఒకటి, డొనేషన్ కాలేజెస్ యూనియన్ ఒకటి, మీకు తెలుసా దాన్ని యూనియన్, దాని పేరు అలా ఉండదు, నేను పేరు ఇంజనీరింగ్ కాలేజెస్ యూనియన్ అనేది ఉంటుంది, కానీ డొనేషన్ కాలేజెస్ యూనియన్. సో ఈ
నీకు సరిగ్గా మతభావం కూడా వెళ్ళవచ్చు, నేను ఈ కులానికి మతానికి చెందిన వాడను అని ఆ సెన్స్ ఆఫ్ బిలాంగింగ్ టు యువర్ ఆర్గనైజేషన్ టు యువర్ గ్రూప్ ఇదంతా కూడా టెక్నాలజీ చేంజింగ్లో భాగమే. ఒక ఆర్గనైజేషన్లో పనిచేయడం తప్పు కాదు, కానీ యూ వాంట్ టు బిలాంగ్ టు దట్ సైకలాజికల్గా మరి మీరు కొంచెం ఉన్నతమైన స్థాయిలో అనుభవించడానికి సంసిద్ధులైతే నేను చెప్పి మీకు అర్థమవుతుంది. లేకపోతే ఏడు వేలు అనుకుంటున్నాను మీరు అనుకున్నా నేనైతే ఆశ్చర్యపడాను. మనిషి ఇన్సెక్యూరిటీలో ఉంటాడు, జ్ఞానికి అటువంటి ఇన్సెక్యూరిటీ ఉండదు. నిజంగా యథార్థం చదువుకుంటూ కూడా నేను ఈ విషయం వాడిని ఆ ఆశ్రమం వాడిని ఈ మనసులో వాడిని అని ఐడెంటిఫై అయినట్లయితే అది అజ్ఞానంలో భాగంగా ఉంటుంది తప్ప దానికి జ్ఞానానికి సంబంధమే ఉండదు. అంచేతంగా వేదాంతం చదువుకున్న విద్యార్థులు ఒక మిషన్తో ఒక మఠానికో ఐడెంటిఫై అయినటువంటి సందర్భాలను చూసినప్పుడు అయ్యో మాకు వేదాంతం అయితే చదివాడు కానీ తప్ప అని తెలుసుకోలేకపోయాడని నేను అనుకుంటూ ఉంటాను. అదొకటి సైకలాజికల్ ఇన్సెక్యూరిటీ. సైకలాజికల్ ఇన్సెక్యూరిటీ నేను ఎదురు విస్తారంగా చెప్తున్నాను. అన్ని రకముల విశ్వాసం నిజం మీద విశ్వాసం అనుకోలేదు, అలాగే హెదర్ మీద విశ్వాసం అవుతుంది, అవన్నీ కూడా ఇన్సెక్యూరిటీలో భాగమే. హెదర్ విశ్వాసం అవుతుంది చూడండి, స్వప్నం వస్తుంది. ఇక స్వప్నం వస్తుందంటే అర్థమండి, ఇప్పుడు ఉన్నది దుఃఖప్రాయంగా ఉంటుంది, దుఃఖమరుడుగా ఉంటుంది, ఇప్పుడు ఏమీ సుఖం లేదు. ఇలాగ నేను నడిపేస్తే మొత్తానికి ఈ కర్మలు ఇవి చేసేసి కొంత పుణ్యం మొలకెట్టేసి కొన్ని తీర్థయాత్రలో అవి చేసేసి మనం మొలకెట్టేస్తే మనకేమవుతుంది, మరణించే వరకు మనకు కష్టపడాల్సి ఉంటుంది. ఇప్పుడంతా కష్టం తప్ప సుఖం లేదు, కానీ మరణించిన తర్వాత మనం స్వర్గానికి వెళ్ళిపోతే అంతా సుఖమే అని వీడు ఆ రకమైన ఇన్సెక్యూరిటీలో జీవిస్తూ ఉంటాడు. ఇది రిలీజియస్ ఇన్సెక్యూరిటీ. ఇక ఇజం ఇన్సెక్యూరిటీ ఉంది. ఇజం ఇన్సెక్యూరిటీ అంటే ఏంటి, ఇప్పుడు సొసైటీలో ఈ పార్టీ ఉన్నంత కాలంలో ఎవరికి సుఖం లేదు, నాకు సుఖం లేదు. ఈ ఇజం కూడా ఆ ఇజం వచ్చేస్తాయి, లేకపోతే కమ్యూనిజం లేకపోతే ఇంకొక ఇజం వచ్చేస్తే ఇప్పుడంతా కష్టాలు, ఏమీ సుఖం లేదు, మనం అలా కష్టపడుతున్నాము. నక్సలిజం ఇప్పుడంతా అన్ని పెట్టు, ఏమీ సుఖం లేదు. కానీ మనం ఈ కష్టం పూర్తయ్యేప్పటికీ ఒక అద్భుతమైనటువంటి సమాజ జీవితం ఒక ఇజం వచ్చేసి అంతా సుఖంగా వస్తుంది అని వారి భవిష్యత్తును ఊహించుకుంటూ కష్టాలు వస్తుంటాం. ఆ విధంగా మీరు భవిష్యత్తులో సుఖంగా, ఆ భవిష్యత్తులోనే మనకి ఆనందము సుఖము ఆ తర్వాత సెక్యూరిటీ రక్షణ కాదు అని అనుకుంటున్నంత కాలము మనకి ఆ రక్షణ దూరంగానే ఉంటుంది తప్ప ఆ భవిష్యత్తు ఎన్నడూ రాదు. భవిష్యత్తులో ఉందని ఏది మనకి తప్ప దక్కడం లేదు. భవిష్యత్తులో ఉందని అంటే అది మనకేమి అర్థం, వర్తమానంలో ఉన్నదే ఉండదు. కాబట్టి ఆ విధమైనటువంటి ఇజమ్స్ ఐడెంటిఫికేషన్ చూసా, దానివల్ల సైకలాజికల్ ఇన్సెక్యూరిటీ నిర్మాణం అవుతుంది. కాబట్టి ఆత్మస్వరూపాన్ని కోరేవాడు ఏ రకమైన ఇజంకి ఐడెంటిఫై కాదు, తర్వాత ఈ కర్మల వల్ల ఈ స్వర్గానికి పోతాము అనేటువంటి ఆ స్వర్గభావన కూడా ఆత్మజ్ఞానాన్ని కోరేవాడు నిరాకరిస్తారు, దాని మీద మనసు పెట్టుకో. ఇంకా ఫైనల్గా మనము ఒక మెకానికల్ లైఫ్కి ఒక యాంత్రికమైన జీవనానికి ఈ యాంత్రికమైన జీవనం డిస్టర్బ్ అయిపోతే మనకి సుఖం పడదు, భయంలో పడిపోతాము అని ఆ విధంగా కూడా మనిషి ఈ సైకలాజికల్గా భయభావనలను నిర్మాణం చేసుకుని ఉంటాడు. కాబట్టి ఇంతవరకు నేను చేసిన ఈ విశ్లేషణలో ఒక సత్యం మనకి స్పష్టమవుతుంది. అదేమిటంటే మీకు భయం ఎక్కడ పడుతుంది అంటే థాట్లో భయం పడుతుంది, మీ యొక్క ఆలోచించే విధానం నుంచి భయము పుట్టుకోండి. భయం పుట్టింది గ్రహాల వల్ల కాదు, నక్షత్రాల వల్ల కాదు, గురువుల వల్ల కాదు, విజంస వల్ల కాదు, దేవతల వల్ల కాదు, దెయ్యాల వల్ల కాదు, రాజకీయ పక్షాల వల్ల భయం పొందదు, లేకపోతే సమాజంలో ఉండే వర్గాల వల్ల భయం పొందదు, లేదు వాటి వల్ల భయం పుట్టదు. మనం ఆ భ్రమపడుతూ ఉంటాం. అది ఆ థాట్ నుంచి ఉంటుంది. మనిషి సైకలాజికల్ ఇన్సెక్యూరిటీ భయపడితే ఆ సైకాలజీ అంటే మనస్సు యొక్క మూమెంట్ ఉంటుంది సార్, ఆ మనస్సు యొక్క కథని దాని నుంచి భయపడుతుంది అది ఉండాలి తెలుసుకోవాలి. మనస్సు యొక్క కథనిక నుంచి థాట్ దాని నుంచి భయపడుతుంది, థాట్ బ్రీడ్స్ ఫియర్. అది ముందు మౌలికమైన సూత్రం, ముందు దాని మీద అర్థం చేసుకోవాలి.
సమయంలో ఏమవుతుందంటే మా ఇంట్లో వాళ్ళ వల్ల నాకు భయం కలుగుతుంది, వాళ్ళ కారణంగా నాకు ఇన్సెక్యూరిటీ కలుగుతుంది అనుకుంటాడు. అయితే ఆఫీస్లో ఎవరు వాసంలో ఉన్నారు వారి మూలంగా నేను ఇన్సెక్యూర్గా ఉన్నాను అనుకుంటాను. అయితే ఈ గ్రహం నాకు అనుకూలంగా ఉంటే ఆ గ్రహం ప్రతికూలంగా ఉంటే ఆ గ్రహం మూలంగా నేను ఇన్సెక్యూర్ అనుకుంటాను. అందులో గ్రహాలు విశ్వకృతి సంచారం చేస్తూ ఉంటాయి, మీకు భయాన్ని తగ్గిస్తాయి, బెటర్ జాబ్స్. సో దాని మీద ఎలా భయపడతాం, నక్షత్రాలలో భయం పడుతుంది. అక్కడ బయలుదేరిన కాంతి కిరణాలు ఎక్కడ వచ్చినట్టు ఉండాలి. లైట్ ఇయర్స్ దూరంలో ఉండే నక్షత్రాలు అన్ని భయాన్ని తెలిపిస్తాయి. తర్వాత రాజకీయ పార్టీలు భయం లేదు, ఈ పార్టీ ఆ పార్టీ వస్తే భయం పడుతున్నాను అనుకుంటే భయం మీ హృదయంలో పార్టీలో భయం చేసి నిల్వ చేస్తాయి. కాబట్టి భయానికి బాహ్య హేతులు ఉన్నాయనుకోవడమే అజ్ఞానం. భయమే మీ మనస్సు నుంచి పోతుంది, మనస్సు యొక్క కదలిక నుంచి పోతుంది. కాబట్టి భయం యొక్క సోర్స్ పట్టుకోవాలి. ఆ సోర్స్ పట్టుకోకుండా మీరు చుట్టూ తిరుగుతున్నంతసేపు ఇక భయానికి విముక్తి కాదు, భయం విముక్తి కాదు. చెన్నై మహారాజు ఒక ఆయన కడుపులో చాలా అనారోగ్యంగా ఉంది, తిన్నది అడిగి చాలా అనారోగ్యంగా ఉంది, ఎప్పుడూ స్టమక్ ఇష్యూస్ ఉన్నది, మొత్తం గ్యాస్ట్రో ఇంటర్నాలజిస్ట్కి ఎంతమంది ఉన్నారో అంతమందిని కన్సల్ట్ చేసేసాడు. తగ్గలేదు ఆయుర్వేదం అంతా చూసేసాడు. ఆయుర్వేదంలో ఒక డజన్ రోడ్లు ఉన్నాయి స్టమక్ కోసం, అవన్నీ వాడేసాడు తగ్గలేదు. హోమియోపతి అంతా న్యాచురల్ హాస్టల్ అన్నీ ఫినిష్ చేశాడు అయినా తగ్గలేదు. అప్పుడు ఒక డెంటిస్ట్ ఇద్దరు మాట్లాడుతూ ఉంటాడు, ఏదో ఏదో పెళ్లిలో ఎవరో కలిసి ఆ డెంటిస్ట్ అంటాడు, కానీ నేను ఒకటో ఒక పన్ను దగ్గర కొంత ఇన్ఫెక్షన్ ఉన్నట్టుగా నాకు తప్పకుంది, నేను మా ఆఫీస్కి వెళ్ళాను అంటే నాకు ఏమి లేదు బాగానే ఉందని మీకు తెలియదు, నా తప్పకుండా ఉన్నది, మీరు రేపు ఆఫీస్కి వెళ్ళాను, అక్కడ ఇన్ఫెక్షన్ ఉంది. ఆయన ఆ వెంట తీసేసి ఆ ఇన్ఫెక్షన్ తీసేసి చక్కగా శుద్ధి చేసి పంపిస్తాడు ఆ స్టమక్ ప్రాబ్లం. ఆ విధంగా మన సైకలాజికల్ ఇన్సెక్యూరిటీ అనుకుంటే భయభావం ఏదైతే ఉందో దానికి హేతులు దెయ్యాలు కావు, దేవతలు కావు, మతాలు కావు, వర్గాలు కావు, ఆ మతాలు కావు, ఆశ్రమాలు కావు, వీళ్ళు కాదు, వాళ్ళు కాదు, ఈ పార్టీ కాదు, ఆ పార్టీ కాదు. మన సైకలాజికల్ ఇన్సెక్యూరిటీ మూలము మన హృదయంలో మన మనస్సు యొక్క కదలిక, మనస్సు యొక్క చలనమే సైకలాజికల్ ఇన్సెక్యూరిటీకి మూలము అని మొట్టమొదట చూసుకోవాలి. దీన్ని డయాగ్నాసిస్ అంటారు. మీరు డయాగ్నాసిస్ తప్పుగా చేసుకున్నంతసేపు మీకు ఆ రోగానికి పరిష్కారం దొరకదు. కరెక్ట్ డయాగ్నాసిస్ చేయాలి. ఇన్ఫ్యాక్ట్ కరెక్ట్ డయాగ్నాసిస్ హాఫ్ ది బ్యాటిల్ ఇస్ వన్ అని అంటారు. సగం యుద్ధం చేస్తే కరెక్ట్ డయాగ్నాసిస్ చేస్తారు. కరెక్ట్గా ప్రశ్న వేసుకుంటే సగం సమాధానం వచ్చేసిందంటే అంటాడు అభిష్టం. కరెక్ట్ డయాగ్నాసిస్ ద థాట్ is thought of breeds fear. Number one. Number two, fear ki bhayani ki parishkaram edo. Bhayani ki parishkaram edo. Chudandi, meeru bhayani nunchi, meeru paripoye prayatnam chesthe, meeku bhayamu ennadu parishkaram kaadu. Paripoye prayatnam, escapism. మనం ఎప్పుడు కూడా భయం నుంచి పడిపోయే ప్రయత్నం చేస్తాం. ఇది ఎలాగంటే ఈ ఇంట్లో దెయ్యాలు ఉన్నాయిగా అని ఆ ఇల్లు ఇంటికి వెళ్ళి పెడుతుంటారు. ఈ గ్రామంలో దెయ్యాలు ఎక్కువగా ఉన్నాయని ఆ గ్రామమే ఖాళీ చేసి ఇంకో గ్రామానికి పోతూ ఉంటారు కదా, నిమిషాలు చూసుకుంటూ ఉంటారు. దీన్ని పారిపోవడం ఇది కొంచెం స్థూలంగా ఉంటుంది ఎస్కేప్. నేను చెప్పిన ఈ రెండు నిమిషాలు స్థూలంగా ఉన్నాయి, సూక్ష్మంగా ఉంటుంది కూడా ఎస్కేపిజం, సూక్ష్మంగా ఉంటుంది. వాళ్ళు భయము భయానికి బాహ్యంలో ఏదో ఒక కారణాన్ని వెతికి ఆ తప్పు కారణం మనసులో ఉన్న భయం అలా తెలుసుకోకుండా ఇంకో ఈ పూజ చేస్తే భయం పడుతుంది అంటే ఏమిటి పూజ చేయాలి అని పూజ చేస్తే భయం పడుతుందా. సపోజ్ మీకు నేను దృష్టాన్ని చెప్తా, ఆ పాము కళ్ళలో వచ్చిందండి, పాము కళ్ళలో వస్తే పాము కళ్ళలో వచ్చినట్లయితే అది అపశబ్దం అని మీకు భయం పట్టుకుందండి. అప్పుడు ఒక ఆయన అడిగారు, కాబట్టి పాము
ఏదో కొప్పలకు ఉంటాయని అంటాడు. అయితే మరి నన్ను ఏం చేయమంటాడు అంటే ఆయన ఇప్పుడు చేయండి అంటే తాయిత్తో తెలుస్తాడు, తాయిత్తో కట్టుకుంటాడు. కాబట్టి తాయిత్తో కట్టుకుంటే మీకున్న భయం మీరు ఆలోచించి చెప్పాలి నాకు బాగా, మీకున్న భయం బలపడుతుందా పోతుందా? మీరు ఎప్పుడైనా ఈ తాయిత్తు ఎక్కడ కట్టుకున్నారో నేను ముఖ్యంగా జబ్బుతా, మీరు జబ్బులు తాయిత్తు కట్టిన వాళ్ళు చూడండి, వాళ్ళు మీరు మళ్ళీ నెల తర్వాత చూస్తే ఇంకో తాయిత్తు దీన్ని ఎస్కేప్ సంబంధం. ఏమంటే రత్నాలు పెట్టుకుంటాడు కదా, రత్నాలు ఉండడాలు పెట్టుకుంటాడు, భయాన్ని పెట్టుకుంటుంటాడు. వాడు ఒక రెండు రోజుల్లో ప్రారంభించి నాలుగు పెడతాడు, దీనికి గెలుపు దీనికి ఏమవుతుంది, మళ్ళీ నకిలీ రత్నము అసలైన రత్నము మళ్ళీ అది మన అదే శాస్త్రం. ఏమంటే రత్నంలో కనబడుతుంది సేపు నకిలీ తిరిగి అసలు వాటి అంటే ఒక ఆయన సూర్యకిరణాలు పడి ఏమవుతున్నాడు చూడు, ఇది వెళ్ళి ఎక్కడైనా పల్లెటూరులో చేర్చి చదువు సంధ్యాయమో అని చెప్పాలో వాళ్ళు పడుతున్నారు. సూర్యకిరణం ఏమి పడాలంటే సూర్యకిరణం నెట్టి పడదు ఏమీనా పడుతుందా? అది రిఫ్లెక్ట్ నెత్తి నుంచి కూడా రిఫ్లెక్ట్ అవుతుంది. ఈ భయంలో కొంత నిదార్థం ఉంది, కొంత రిఫ్లెక్ట్ అవుతుంది ప్రతిదీ కూడా. ఆ నాన్ సెన్స్ హంబక్ సార్ బ్లఫ్, వాట్ టు సే సార్ బ్లఫ్, సూపర్ స్టిషన్ ఫియర్స్ ద సింగిల్ సోర్స్ ఆఫ్ ఫియర్ ఇన్ ది సొసైటీ. ఇటువంటి ఎస్కేపిజం వల్ల మీకు భయం ఉన్నత పరిష్కారం. భయానికి పరిష్కారం ఏమో చూస్తున్నానే, మీరు ఆ భయాన్ని నుంచి పారిపోవడం మానేయాలి, ఆ భయాన్ని పరిశీలించాలి, ఒక ధ్యానం కట్టాలి. ఏమి కదా ఈ భయం ఎందువల్ల వచ్చింది? చంద్ర నక్షత్రం వల్ల భయం ఏమి కదా, చెడు నక్షత్రం వల్ల నిర్మించారు. ఆ నక్షత్రం ఎందుకు చెడ్డదైంది, ఎందుకు చెడ్డదైంది? తర్వాత ఫైనల్ గా ఇంకా ఫైనల్ ఇంకా ఈ ఇంకా చాలా సాగతంగా విషయం ఇప్పటికీ చాలా సాగతీశాను, ఇంకా ఫినిష్ చేసేస్తా. చూడండి భయము ఎప్పుడు ఉంటుందో తెలుసా? నేను వేదాంత విద్యార్థులు ఎన్నుండే పెద్ద ట్రస్ట్ తోటి నేను మీకు ఇది చెప్తున్నాను, మీరు తప్పక తెలుసుకుంటారని ఒక పెద్ద ట్రస్ట్తో చెప్తున్నాను. మీరు ఆలోచించాల్సి ఉంటుంది.